গুড়ের বাজারো, কারণ শীতর দিন আইলেউ গুড়র বাজারর, মানে, কিতা কয় বা গরম অই যায় গুড়র বাজার, দাম বাড়ি যায়। ভাইসাব, কিতা লইছইন না কিতা? জি ও ভাই। ইয়া চাড়া লইয়া ফালাইছো নি? কিতা করবা ভাই, গুড় তো মজার গুড়ের লাগে। হাজানি কিতা করতায় গুড় দিয়া? গুড় দিয়া আমরা পিঠা খাইমু, আর ক্ষীর খাইমু, অখন তো ক্ষীরর সময় ঠান্ডা। উফ, ফাটাফাটি রে বা। ক্ষীর আর পিঠা। জি ও, নাইকলও লইছি। নাইকলও আছে, বালা নাইকল। নাইকলও লইছো নি? নাইকলও আছে, জি ও। অয়, টুকু বাজারর গুড় মজা নি? মজা, মজা। অয়, এই আস্তা আড়া কত লইছো? 1600 না 1700? এটা 1650 টাকা। 1650। এটা কিয়াত গুড় বেচিছইন? মরচা গুড় দাম বেশি কইলানি ঢং করি না, কত? ঠিক আছে দাম? 300 টাকা কেজি আছে যশোরি গুড়। তো যাই হোক, শীতর দিন আইলে গুড়র চা যে মজা লাগে। ইয়া মালিক, কিতা কিতা কইতাম, ও হুরু ভাইসাব। জি ভাই। ভালা আছো নি তুমি? জি ভাই, ভালা। মোবাইল লিয়া ব্যস্ত কিতা? আমরা ক্যামেরা করাম, একটু চাওতে। অয়, শরীর গতর ভালা নি? বহুত দিনে দেখছি, এক 4-5 বছর অইবো। জি ভাই। ও, কিতা গুড় লইছো নি? জি ভাই। ও, গুড় কিতার লাগি? ক্ষীরর দায়। ক্ষীর কে করতা, বিয়া করলিছো নি? জি না। ইয়া, তে তো অখন গিনা মারে কষ্ট অইতা আর কুন্তা নাই। আচ্ছা, যাই হোক, তো চলের তো, ভালা আছো তো? জি ভাই, ভালা। গুড় মজা নি, খাইছো নি? জি ভাই, মজা। দেই জিভরা দেখাও চাই। খাইয়া লইছি। খাইয়া লইছো নি? ঠিক আছে, ঠিক আছে। খাইয়া গুড় যে মজা। তো যাই হোক, আসলে টুকর বাজারর গুড়র সুনাম আছে। আমরার অউ যে ভাইসাব দেখরা নি, হুরু মুরু ভাইসাব অইলে গিয়া যে মাল ডাট। ইতা ভালা ভালা গুড় আনইন, বহুত দূর দূরান্ত অই গিয়া। বুঝছো নি? অয়, ভাইসাবে ফাটাইলিরা গুড়র ব্যবসা করে। কিলা চলের? ভালা চলের নি? দামি গুড় আছে নি? জি, দামি আছে। নামুম কওতে খালি ইলা হুরুতাইন। 300 টাকা কেজি। ইটা কি জাত? ওটা নি? দেখি। ওটা নি? 300 টাকা কেজি নি? দানা নি না দানা ছাড়াটা? দানা ছাড়া 200। দানা ছাড়াটা ভালা নি? মাইনষে কয় দানাটা ভালা। দানা নাটোর। নাটোরর নি? জি। ইগু কত? 150। আর ওগু? 120। ইগু কত? 130। ইগু অত দাম কেনে? এটা তো খাঁটি গুড়। খাঁটি বলতে সোনার ফুটা, সোনার পানি উনি দেয় না কিতা কত বেটা? এটা মানে মশা গুঁড়ো, এটা খাজুরের রস, রস থাকে। মানে খাজুরর রস থাকে। ও, বুঝছি। আমি আর কই সোনা দৌড়াইল পানি যে দেয় সোনার মাঝে, কথা না কিতা। আর নাইকলর দাম কিলা চলের? নাইকল দাম পড়ছে 80 টাকা পিস, 90 টাকা। ইয়া মালিক, ইয়া মালিক। কিলা খাইতায় রে ভাই, 10 টাকা, 12 টাকা নাইকল আছিল। গুড় কত জাতে আছে আপনার ইখানো? আছে তিন চার জাত। তিন চার জাতে নি? ই অত গুড় আন লাগিল, ওলা চলা চলের নি? হ্যাঁ? কি পরিমাণ চলের? ভালা চলের। খালি টুকু বাজারে না বা সুনামগঞ্জ ছাতকি ওটা ওটা আনাই আনাই। গাড়ি খাড়া করিয়া ছাতকি সুনামগঞ্জ ওটা আনেন নি? ঠিক আছে, ঠিক আছে, তো কামো লাগি গেছে আমরার ভিডিও। ভাইসাব অকল, গুড় নিতে অইলে টুকুর বাজার থাকি যাইতা কিনি ভাইসাব? জি ভাই। তাও কষ্ট অইলাইলাম নু? না ভাই, কষ্ট না ভাই। আঘাত পাইছো নি কলজার মাঝে? জি না, জি না ভাই, কোনো কষ্ট না। 2-1 মিনিট নু উবা করিলাম। না, সমস্যা নাই। আচ্ছা, খুশি আছো তো? আচ্ছা, রবো শোনা। খুশি থাকলেউ অইলো। তো যাই হোক, ও তো গুড় দেখরা নি? বহুত মোটা মোটা আড়াই না। ইতা আড়া এক সময় আমরা দেখতাম ও যে গুড় খাইয়া বাদে পানি তলে রাখিতা। পুকুর উকুর আছিল, আর বাদে কদিন পরে পরে মাছ হামাইতো খালি চেঙ্গি, হিঙ্গি, মেগুর। এখন ইতা উঠে না নি? উঠে, ফালাইয়া থইলে বাড়ার মাঝে। ফালাইয়া থইতে গুনা পুকুর আছে নি এখন? কমি গেছে। এখন তো পুকুর নাই, এলাই কদরও নাই, না কিতা রো? ও হুরু ভাইসাব মাতো না। খানেদি কিতা পাইপ আরাইল দেখা যায়, সেলাইন চলের না কিতা? ও আচ্ছা, কারেন্টও লাগাইল না কিতা, কুনতা বুঝিয়ার না। সেলাইন চলের, ও যাও। ঠান্ডার সময় একটু পাওয়ারফুল হইলে চলে। আচ্ছা, দেখিও বাদে বেইনও এফেক্ট করে নি। ওবায়দি মিউজিক আমার সারা গিয়া ডায়েট ভিতরে। মগজ সানিলাম না নি? হ্যাঁ? দিন রাইতে লাইন লাগাইল থাকে নি? মগজে বাদে আর কাম করতো না, এনে মাথায় এফেক্ট করবো। করবো নি? আচ্ছা, আল্লায় বালা বেইন দিছইন। ঠিক আছে না নি? গুড় লইতায় নি? তে ই গেরান হুঙ্গা দেই ভাই, কিন্তু আড়া টেকায়। মাইনষে টেকা দি নিয়া খাইরা গেরান, আর তুমি আড়া টেকায় গেরান লইয়া যাইরায় গি। লইলাও এক চামচ। জি হ্যাঁ। তো যাই হোক, প্রিয় দর্শক, আসলে আমরা ও যে আপনারারে গুড় দেখাইবার লাগি ভিডিওটা দিছি, মাঝে মাঝে একটু ফান করি। ওগু কিতা ফাটার গুড় নি? এগু আস্তা নিলে মরিচ উরিচ পিসা যাইব নি? তে এগুর নাম ফাটা গুড় কেনে? ফাটার গুড় আস্তা কিতা নাম তার ফাটা গুড়। কিতার লাগিতে? হ্যাঁ? কেউ কয় টিনর গুড়, কেউ কয় আখর গুড়, কেউ কয় তখন যদি আস্তা কেউ ফাটা ফাটা কইয়া লইয়া যায় গিয়া ওখানে সারা, কিতা রো? কিলা? ই ফাটার গুড়তে মরিচ পিসা যাইতো না নি? ফুতাইল আছে লগে? ফুতাইল আছে লগে। আর এগু কি জাত? ওগু অইলে, ওগু সুন্দর লাগে না নি? টালই টালই। কত করি এগু? 100 টাকা কেজি। আর একটা? এটা 90 টাকা কেজি। এটা 90। আর এটা ফটো কত করি? ভাইসাব কিতা? জি না। আপনে কই থাকি আইলা এই শীতর মাঝে? আমি আর কই না যে, শীতর দিনো পিঠা খাইতাম আর আমার টেকার অভাব। পিঠা খাইতে না পারলে অন্তে গুড় বাকি থাকি 50-50 করি দিলাইলা। বাকি তো আছে নি মুগিয়া। অয়। বড় ভাই আছইন তো নি মুগিয়া। কিন্তু ইটা দিতাম কিলা? বাদে দিবায় নে 50 টেকা, 50 টেকা, কিস্তিতে নেওয়া যায় তো, সুযোগ আছে। সুযোগ আছে, ঠিক আছে, কিন্তু রুজি ভাই, ভাব লইও না, নিতাম কিলা, সিতাম কিলা, ইতা ভাব লইও না। অখন কও নিতায় আইছো, অখন কইলাও, কেউ খানি যাইতা নায়। আপনে কউক্কা, অয়। রুজি করাম কয় টেকা, আর খাইতাম কয় টেকা, তো শখ করি আর ও দেখি আর যাই, যখন দেই, ভাই, কিন্তু ঠিক মতো খাইতাম না। তে ওটা তুলাই ধরো, একটু হুঙ্গাইয়া দেও, যাতে টেকা ছাড়া একটু স্বাদ পাওয়া যায়। হুঙ্গো, হুঙ্গো ভাই সাব, হুঙ্গো। ও তো ভাই সাব। এখন হুঙ্গিয়াও যাই কি জানি, এছাড়া তো উপায় নাই। ও হুঙ্গিয়া যাও, হুঙ্গিয়া যাও। ও তো মাগনা হুঙ্গিতে চাইলে হুঙ্গিয়া যাইতা, যারা টেকা নাই, এরা কিন্তু হুঙ্গিয়া যাইরা ইয়া। হ্যাঁ। লইলাও 1 কেজি, 2 কেজি, গরম দুধ দিয়া চা খাইবা নে। আপনারা তো কলম মারলে টেকা মনে হয় আলগো এক বান্ডিল হয়ে যায়। আর আমরা অখন তো কলমও মারা লাগে না, খালি ক্যামেরা ধরলে হয়ে যায়। জি, জি, জি। ক্যামেরা ধরলে হয়ে যায়। আইও, আইও, গুড় লাগি গেছে, সস্তা পাইকারি রেটে। ওই যে লামা, হয়। যে ব্যাপারটা, ওটাও তো বহুতটা করলা। কোনটা? লামাকাজির ওটা। লামাকাজির কোনটা বা? ওই যে তুলোর। ওই, ওই, বুঝছি। তো যাই হোক, প্রিয় দর্শক অকল, ও যে আমরা ঠেলা দিরাম গুড়র, হেন লইয়া গেছইন গি আরো কয়নি। তো যাই হোক, আমরা যেন আছি অনুমতি। অখন ও ভাইসাবরে সিনিয়র আউগাও তো বড় মোটা মোটা গাড়ি যার, এইখান তো প্যাসেঞ্জারর গাড়ি নায়। মোটা মোটা ঢাকাইয়া, ছাতকি, সুনামগঞ্জি আর আরো হুরু হুরু যে ফোর্ট, কিতা বা প্লাস্টিকর গাড়ি, কিতা কয় তারে? Four stroke, four stroke, four স্ট্রোকে ওয়া গেলে যাইবার সময় লামাকাজি, গোবিন্দগঞ্জ, ছাতক, সুনামগঞ্জ, সস্তায়। অন্তাই বালা দামর গুড় লইয়া যাইবা, দামিও পাইবা, কম দামিও পাইবা, সুবে লাগি গেছে। আর ও যে অনেক দোকান আছে লামাকাজি, ওটা দেখছি, তারা গুড় দি চা বেচে। তারা কইতাম যেন আইতো। জি, জি, জি। লড়িয়া চড়িয়া তোমার বুঝা শীতে ধরিলিছে। শীতে ধরলে আগুন লাগে, মনা ভাই। কিতা ভাই? মনা ভাই করে দিনি। দূর হ ভাই, তুমি সামনে আও। দোকান গাল খাও রে বা, দোকান গাল মাতিলা রে বা। হয়। যাই হোক, গুড় নৌকা টুকু বাজার থাকি আমরা মাঝে মাঝে দেই আপনারারে, ও কারণে যে আপনারা বালা জিনিস খাইতা, শরীলর শক্তি বাড়াইতা, পুষ্টিগুণ বাড়তো, আর দৌড়ি দৌড়ি চলতায় আর দেয়। হয়। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারারে দেখাইলাম আজকের এই যে দোকান, আশা করি আপনারা বালা লাগবো। আপনারা আউকা গুড় নৌকা। বাবা, মুরব্বী বেটা, তুমি অত রাইত কুছ হইন ওখানে? আসলাম রে বাবা, একটা দরকারে। দরকার কিতা? পাইলাম না। কেনে চাইছে পাঠাইছইন নি? ওই। শিকড় নিতা, শিকড়? তে কিতা? ফুল, ফুল। কদুর ফুল। কদুর ফুল নিতা হে। তোমারে ইতা ডং বানাইরা চাইছে, তোমারে ওটা তুমি বুঝরায় না, তোমার শীত খাওয়া ইতা করে। হয়। যত আনি নেই। ও, কতখান নিতা হে? এখন চাইছে কইয়া দিছো না, একটু কমাইয়া দিলাও। ওরে মুরব্বী, চাচির অর্ডার আইছইন নি? ওই লোক আমরা রিকোয়েস্ট করতাম। ওবা দিলা, চাচিয়ে মনে হয় যে খাইতাম, মনে হয় যে কিতা, আটার পিঠা। আটার পিঠা খাইতায় নি? ও। তো যাই হোক, হ্যাঁ? প্রিয় দর্শক, 250 টেকা, ইটা বালা গুড়। দেখো নানি। দেখছি। চিনি শিরা। দেও। দেও। যদি বাদ অইবো, আনিয়া দিলেই ভাই। হয়। সুপ লাগি গেছে, আইউক্কা। 100, 250, 200, 2 কেজি, 5 কেজি, 10 কেজি, 250, আস্তা 250 নিতা পারবায়। ও ভাই, আরো গুড়ে জরা লইয়া যাও। ভালা আছো নি? গুড়ে জরা লইয়া যাও তো ভাই, দেখো গুড় হুঙ্গিয়া ভালা নি? ভালা আছে নি? ইনো ভালা থাকে নি গুড়? আর ইনো গুড় বুলে ভালা থাকে, আর সাক্ষী পাইলাম আমরা। আপনারা আউক্কা অন্তে গুড় নিবা নে। ও যাইবার সময় গাড়ি উড়ি খাড়া করিয়া, টুকু বাজার আতর বামে দিয়া যাইতে সময় ছাতক লইয়া যাইতা গি খেসিয়া। শীতর সময় গুড় বেশি চলে, গুড়র চা খাইলে যে মজা, কিতা কও? মজা লাগে নি? ইয়া, গুড়র চা খাইয়া দেখিও, আর লগে যদি আরো আদা বাদা থাকে, উপায় নাই। একেবারে গলা পরিষ্কার, কিতা কও, শরীলো ফাল আরম্ভ করে। শীত আইতা কান্দা ভাই। জিলকার হাওরে দৌড়ন শীতে। গুড়র চা খাইয়া হারলে। তো রাখি দেই, সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। বহুত মজা করলাম আমরা। আর মজার লগে লগে আমরা গুড়র দোকান দেখাইলাম। আপনারা গুড় ওখান নিবা গিয়া আইয়া। যারা টেকা থাকে না বা কিনতা পারবা কিস্তিতে। না কিতা রো? টেকা না থাকলে কিস্তিতেও গুড় দেওয়া যায় না। তো কিস্তি নিতে অইলে আস্তা আড়া নেওয়া লাগবো। বুঝছো নি? কিস্তি নিতে অইলে আস্তা আড়া নেওয়া নি। ডাউন পেমেন্ট কত লাগে? 1000 ডাউন পেমেন্ট, বাকি কিস্তিতে। আচ্ছা, আচ্ছা, যাই হোক। দিলাও মুরব্বি, দিলাও, টেকা দিলাও। যাও, চাচিয়ে আসছে, খুশি অইযিবা রে বউ। হ্যাঁ? বেনসন খাইনি বেটায়, ও জানো মাঝে। বেনসন খাওনি বেটায়। এরে বারে, এর লাগি তো বেটা শরীর ফুটফুটা লাগে না? আচ্ছা। তোমার বউয়ে খায় নি? বেটিও খায় নি সিগারেট? ও, তোমার সিগারেট খাও কেনে? বেটা বেটি দুইওজনে সিগারেট খাও নি? গাঞ্জা উঞ্জা খাও নি? না, গাঞ্জা খাও না, মানে গাঞ্জা খাইলে তো বেটা বেটি মাইর করিয়া মরি গেলা এনে এতদিনে। ফুরুতান ফুরুতান নাই নি? আছে আগর তরফর। আগর তরফর? কয়খান করছো? তিনখান। ইয়া, ইটা ডাট কামলা রে বো। তিনখান করিলিছো নি? আরো তিনখান করতাম। ও বয়সো নি? অয়। ইগু তো বিয়া কামলা রে বো দেখা যায়। হ্যাঁ? ও বিয়া কামলা। যাই হোক, ইতা মজার মানুষ, তারা মজা করছইন। ইতা আমরা ঢং ঢাং কররাম, মজাও অইবো, ইটা না কিতা রে বো? তো সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা, আর অন থাকি আইয়া ভালা ভালা গুড় নিবা, টুকর বাজার রোডর লগে। নাম আছে নি দোকানর? হ্যাঁ? ফরিদ মিয়ার দোকান, অউ দোকান সিএনজি খাড়া, আজরাই রেস্টুরেন্টর উল্টা সাইডে। অউ দোকান আজরাই রেস্টুরেন্ট। অউ দোকান বড়খান যার গাড়ি না, আবার খালি ট্রাক যায় দেখি। তো সব ভালা থাকউক্কা, লন্ডন থাকি যারা দেখরা, এরা খালি জিভরা পানি ফালাইরা। হ্যাঁ? এরা দেশি গুড়র স্বাদ তো বহুত দিন মাঝে পাইরা না। হ্যাঁ? দেওয়া যায় তো, হকলে তো নিতা পাররা না। নিছইন নি? তো লন্ডন থাকি নিতে চাইলে অন থাকি নিতা পারবা ইয়া। আরো পাঠাইছি সৌদি আরব, নিছে 2.5। 2.5 কেজি নিছে। জীবিত করিয়া। না, অখান কইরাম, যারা নিতো পারেন না, বা নেওয়াইতো পারেন না, এরার জিভরার পানি খাইয়া বাইয়া পড়ের। ইতা দেশি ন্যাচারালি গুড়, একেবারে বাস্তবমুখী গুড়। ইতা কিতা কও, যারা বুঝের এরা কর হায় রে গুড়, তুমি খুয়াই গেলায়। এইটা বুঝি দেশো। তখন গুড় না নি, দুধ দিয়ে খাইলে যে টেস্ট লাগে ভাত। হ্যাঁ। যাই হোক, চিন্তা করি লাভ নাই, আউক্কা দেশো খাইয়া যাউক্কা, নিতে চাইলে নেউক্কা, অন্তাই নেওয়াইলেন যেন অস্তা মস্তা বালা গুড়। যা কইয়া দিমু তা পাইবা না, কিতা অলাউ না নি? তা পাইবা, ও দেখো। আমরা ব্যবসায়ী ভাই সাহেব খুব সুন্দর মাতরা, সরল সহজ মানুষ। ফরিদ ভাই, ফরিদ না নি? ধন্যবাদ অকলরে। কইবা ফরিদ ভাইর দোকানো যাইতাম। ডাইরেক্ট আইবা গাড়ি লইয়া অনো মাঝে। গাড়ি লাগাইয়া 1 মিনিটো লইয়া যাইবাগি। কটা মোটার মাঝেও আছে অকল, তার ডিবির মাঝে আছে, আড়ার মাঝে আছে, কত রঙর আড়া, ও দেখউক্কা। কলসির লাখান আড়াও আছে, আড়ার লাখান আড়াও আছে। তে রাখি দেই না কিতা? হ্যাঁ, রাখি দিতাম নি? আচ্ছা, ধন্যবাদ। সব ভালা থাকবা। আর খাঁটি গুড় আছে, খাঁটি গুড় আছে, আইন জানু, খাঁটি গুড় আছে। নাসিমউদ্দিন, ধন্যবাদ। ভাই দে।